మహబూబ్ నగర్ లో న్యూ మోతీ నగర్ లో ఫుడ్ పాయిజన్ కలకలం రేపింది. ఒక పెళ్లి వేడుకలో మిగిలిపోయిన స్వీట్ తిన్న వాళ్ళంతా కూడా అస్వస్థతకు గురయ్యారు. మిగిలిపోయిన స్వీట్ ని కాలనీ వాసులందరికీ పంపిణీ చేసింది ఒక మహిళ. కద్దుకా ఖీర్ స్వీట్ ను తిన్న పిల్లలు పెద్దలు అందరూ తీవ్రంగా అస్వస్థతకు గురయ్యారు. 30 మందికి అస్వస్థతకు గురయ్యారు. అందులో 13 మంది పరిస్థితి విషమంగా ఉంది. వీళ్ళందరూ వాంతులు విరేచనాలతో బాధపడుతున్నారు. 13 మంది చిన్నారులు 7 పెద్దల పరిస్థితి విషమంగా ఉండడంతో మహబూబ్ నగర్ జీజీహెచ్ కు తరలించారు.